ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ތަޢުލީމް ޙާޞިލްކޮށް، 2019 ވަނަ އަހަރުގެ ދެވަނަ ޓާމުން ފެށިގެން 2021 ވަނަ އަހަރުގެ ފުރަތަމަ ޓާމާ ހަމަޔަށް އެމްއެންޔޫ ބިޒްނަސް ސްކޫލުން ހިންގި ތަފާތު ކޯސްތައް ފުރިހަމަކޮށް، ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ޙާޟިރުވެ ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާއި، ދުރާ ގާތުން މި ރަސްމިއްޔާތު އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑަކީ ނަޝީދާ ރަޝީދު. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، ޝަރަފްވެރި މެހްމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީއާއި، ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރުންނާއި، މި ޕްރޮސެޝަންގައި ބައިވެރިވެ ވަޑައިގަންނަވާ އެހެނިހެން ބޭފުޅުން މި މާލަމަށް މިހާރު އެ ވަދެ ވަޑައިގަންނަވަނީ. މި ޕްރޮސެޝަން ކުރިއަށް ދާއިރު، ޙާޟިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުން ތެދުވެ ވަޑައިގެން ދެއްވުން އެދެން. ދިވެހި ސަގާފަތް ރަމްޒުކޮށްދޭ ކޮލި ލޯގަނޑާއި، ކޮލި މުގުރާއެކު، ޕްރޮސެޝަންގެ އެންމެ ކުރީގައި ތިއްބެވީ ގައުމީ ޔުނިވަރސިޓީން 2020 ވަނަ އަހަރު އެމްއެންޔޫ ބިޒްނަސް ސްކޫލުން ހިންގި ބެޗްލާ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯސް ފުރިހަމަ ކުރައްވާ، ވިޔަފާރީގެ ދާއިރާގަ ޚިދްމަތް ކުރައްވަމުން ގެންދަވާ، އަދި އެމްޔޫ ސްޓޯރގެ އެޗްއާރް އެންޑް އެޑްމިންގެ އެސިސްޓެންޓް މެނޭޖަރ އަލްފާޟިލް ޙުސެން ޝާއިރާއި، އެމްއެންޔޫ ބިޒްނަސް ސްކޫލުން 2017 ވަނަ އަހަރު ބެޗްލާ އޮފް ބިޒްނަސް ކޯސް ފުރިހަމަ ކުރައްވާ، ޞިއްޙީ ދާއިރާގަ ޚިދްމަތް ކުރައްވަމުން ގެންދަވާ، މިނިސްޓްރީ އޮފް ހެލްތްގެ އެސިސްޓެންޓް ޑިރެކްޓަރގެ މަގާމުގަ މިވަގުތު ހުންނެވި އަލްފާޟިލާ ލިއުޝާ ޙަސަން. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ އޮކްޓޫބަރ މަހުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ފަސްވަނަ ދަންފަޅި ފެށުނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وسيق الذين كفروا إلى جهنم زمرا حتى إذا جاءوها فتحت أبوابها، فتحت أبوابها وقال لهم خزنتها ألم يأتكم رسل، ألم يأتكم رسل منكم يتلون عليكم آيات ربكم، آيات ربكم وينذرونكم لقاء يومكم هذا؟ قالوا بلى ولكن حقت كلمة العذاب على الكافرين. قيل ادخلوا أبواب جهنم خالدين فيها فبئس مثوى المتكبرين. وسيق الذين اتقوا ربهم إلى الجنة زمرا فتحت أبوابها، وفتحت أبوابها وقال لهم خزنتها سلام عليكم، سلام عليكم طبتم فادخلوها خالدين. وقالوا الحمد لله الذي صدقنا وعده وأورثنا الأرض، وأورثنا الأرض نتبوأ من الجنة حيث نشاء فنعم أجر العاملين. وترى الملائكة حافين من حول العرش، من حول العرش يسبحون بحمد ربهم وقضي بينهم بالحق وقيل الحمد لله رب العالمين. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ދަރިވަރު ހައްވާ ނަދާ. ޕްރޮގްރާމްގައި ދެން އޮތީ މަރުޙަބާ ދެންނެވުން. މަރުޙަބާ ދަންނަވާ ވާހަކަފުޅު ދައްކަވާނީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، ރިސާޗް އެންޑް އެންޓަރޕްރައިޒް ޑޮކްޓަރ އާއިޝަތު ޝެހެނާޒް އާދަމް. ޑޮކްޓަރ އާއިޝަތު ޝެހެނާޒް އާދަމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ލޮބުވެތި ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެމާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީ، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދު، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް، ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރުންނާ އިސްވެރިން، މިއަދު ދަސްވެނިވާ ލޮބުވެތި ދަރިވަރުން، މި އުފާވެރި ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަވަސްވެގަންނާނީ މި ރަސްމިއްޔާތުގެ ފަޚުރުވެރިން ކަމުގައިވާ އިއްޒަތްތެރި ބެލެނިވެރިންނާ، ހީވާގި މުދައްރިސުންނާ، އަދި ޚާއްޞަކޮށް މިއަދު ދަސްވެނިވާ ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ހޫނު މަރުޙަބާއަކާ މުބާރިކްބާދީއެއް ކިޔުމަށް. އަދި މި އުފާވެރި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް ޔުނިވަރސިޓީގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުމަށް. ހަމަ މި ނޭވާގަ މިއަދުގެ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީއަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީއަކީ ތައުލީމީ ދާއިރާއަށް ވަރަށް ގިނަ ދުވަހު ވަރަށް އަގުހުރި ޚިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ، އަދި މިހާރުވެސް ޚިދުމަތްތަކެއް ކޮށްދެއްވަމުން ގެންދަވާ ބޭކަނބަލެއް. ހިސްޓްރީ އަދި އިންޓަރނޭޝަނަލް ރިލޭޝަންސް އެންޑް ޕޮލިޓިކަލް ސައިންސްގެ ދާއިރާއިން ކިޔަވާ ވިދާޅުވެގެން ހުންނެވި ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީއަކީ ވަރަށް ކުޅަދާނަ ހިސްޓްރީ ޓީޗަރެއް. އަދި އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލްކަން ވަރަށް ގިނަ ދުވަހު ކުރައްވާފައިވާ ބޭކަނބަލެއް. މީގެ އިތުރުން ޔޫއެންގެ ޕީސް ކީޕިން އޮފިސަރެއް ގޮތުގަ ލައިބީރިއާގަވެސް މަސައްކަތްތަކެއް ކުރައްވާފައިވޭ. މިހާރުވެސް އެކަމަނާ ގެންދަވަނީ އިންޓަރނޭޝަނަލް ރިލޭޝަންސް، ޑިމޮކްރަސީ އެންޑް ޕޮލިޓިކަލް ސައިންސްގެ ދާއިރާއިން ރިސާޗް ހައްދަވާ، މި ދާއިރާއަށް މުޖްތަމަޢު ހޭލުންތެރި ކުރުމުގެ މަސައްކަތްތަކެއް ކުރައްވަމުން. އަދި ޚާއްޞަ ގޮތެއްގަ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރެއްގެ ހައިސިއްޔަތުންނާ ޗެއާޕާސަންގެ ހައިސިއްޔަތުން އެކަމަނާ މި ޔުނިވަރސިޓީއަށް ކޮށްދެއްވާފައިވާ ގިނަގުނަ އަގުހުރި ޚިދުމަތްތައް އުފަލާއެކު ފާހަގަކުރަން. ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީ ފަދަ އިލްމީ އަދި އަޅުގަނޑުމެން ރޯލް މޮޑެލްއެއްގެ ގޮތުގަ ބަލާ ބޭފުޅަކު މިފަދަ މުހިއްމު ހަފްލާއެއް ޝަރަފްވެރިކޮށްދެއްވާ ކަމީ އަޅުގަނޑުމެން އެންމެންނަށް ލިބުނު ނުހަނު ބޮޑު ޝަރަފެއް. އަދި އެއީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީއަށް އެކަމަނާ ބަހައްޓަވާ ގާތްކަމާ ދެއްވާ އަހައްމިޔަތުކަމުގެ ރަމްޒެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން. އެހެންކަމުން އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ނަމުގަ ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީއަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަރިސްކުރަން. މި ޖަލްސާގެ އެންމެހާ ބައިވެރިން، މި ޖަލްސާގަ އިޢުލާން ކުރެވިގެން ދިޔަ ފަދައިން، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ދަސްވެނިވުމުގެ މި ރަސްމިއްޔާތުގަ ވެސް ފަޚުރުވެރި ދެ ޖަޑިބަކު ބައިވެރިވެވަޑައިގަންނަވާ. މީ މަގޫދޫގެ އަލްފާޟިލާ ލިއުޝާ ޙަސަން ވަޙީދު އަދި ފާފު ނިލަންދޫ ފަހާމާ އަލްފާޟިލް ޙުސެން ޝާއިރު. އަލްފާޟިލާ ލިއުޝާ ޙަސަން ވަޙީދު ވަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ބެޗެލަރ އޮފް ބިޒްނަސް އިން މެނޭޖްމަންޓް އެންޑް މާކެޓިން 2017 ވަނަ އަހަރު އަދި މާސްޓަރ އޮފް ބިޒްނަސް އެޑްމިނިސްޓްރޭޝަން 2020ގަ ހާސިލް ކުރައްވާފަ. މިހާރު ގެންދަވަނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ އިމަޖެންސީ މެޑިކަލް ސެންޓަރގަ އެސިސްޓެންޓް ޑިރެކްޓަރެއްގެ ވަޒީފާ އަދާކުރައްވަމުން. އަދި އަލްފާޟިލް ޙުސެން ޝާއިރު ވަނީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން 2020 ވަނަ އަހަރު ބެޗެލަރ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ހާސިލް ކުރައްވާފަ. މިހާރު ގެންދަވަނީ އެމްޔޫ ސްޓޯރުގެ އެސިސްޓެންޓް މެނޭޖަރ ހިއުމަން ރިސޯސަސް އެންޑް އެޑްމިނިސްޓްރޭޝަންގެ ވަޒީފާ އަދާކުރައްވަމުން. މި ފަޚުރުވެރި ދެ ޖަޑިބުންގެ ޚިދުމަތްތައް ފާހަގަކޮށް، މިއަދު ދަސްވެނިވާ ދަރިވަރުންގެ ފަރާތުންނާ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ފަރާތުން ތަހުނިޔާއާ މުބާރަކްބާދީ އަރިސްކުރަން. މިއަދު ދަސްވެނިވާ އެންމެހާ ދަސްވެނިން. މިއަދު މި ދަސްވެނި ވަނީ މުޅިން ވެސް އެމްއެންޔޫ ބިޒްނަސް ސްކޫލްގެ ދަރިވަރުން ކަމުގަ ވާތީ، އަޅުގަނޑު ބުނެލަން ބޭނުން ވަނީ، ތިޔަ ކިޔެވި ދާއިރާއިން، ބިޒްނަސްއާ ގުޅޭ ދާއިރާތަކުން، އަދި މިނޫން ވެސް ދިރިއުޅުމުގެ ކޮންމެ ކަމެއްގަ ވެސް ކުރިއަށް ދިޔުމަށް އަމާޒު ކުރާއިރު، ހުރިހާ ފަހަރަކު އެންމެ އެކަށޭނަ ކާމިޔާބު ނުލިބިދާނެ. ބައެއްފަހަރު މާޔޫސް ވެދާނެ ފަދަ ހާލަތެއް ވެސް އައިސްދާނެ. އެހެން ނަމަވެސް، އަމިއްލަ ނަފްސަށް އިތުބާރުކޮށް، އަބަދުވެސް އާ ހިތްވަރަކާއެކު އިތުރު މަސައްކަތް ކުރާށޭ، އޭރަށް މާތް ﷲ ވާގިފުޅާއެކު ކާމިޔާބުވުމަށް ވާސިލުވުމަށް މަގުފަހިވާނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފަށައިގެން އިރު، އެއްވެސް ފައިދާއެއް ނުވެ، އަހަރުތަކެއް ވޭތުވުމަށްފަހު، އުއްމީދު ދޫކޮށްނުލާ ކުރި ބުރަ މަސައްކަތުން އެމަޒޯން އަދި ފެޑެކްސް ފަދަ ތަންތަން މިހާރު ދުނިޔެ ގަބޫލުކުރާ އެންމެ ކާމިޔާބު ކުންފުނިތަކުގެ ތެރޭގަ ހިމެނޭ ކަމީ، އުއްމީދު ދޫކޮށްނުލާ ހިތްވަރާއެކު މަސައްކަތްކޮށްފިއްޔާ ކާމިޔާބުވާނެ ކަމުގެ މިސާލެއް. އަބަދުވެސް އުއްމީދާއެކު ޕޮޒިޓިވްކޮށް ވިސްނާ، ކުރިއަށް ދިއުމަށް މަސައްކަތްކުރުމަށް ހިތްވަރު ދެއްވާ، އިނގިރޭސިވިލާތުގެ ކުރީގެ ބޮޑުވަޒީރު ވިންސްޓަން ޗާޗިލް ވިދާޅުވެފަ ވަނީ، "Success is not final, failure is not fatal, it is the courage to continue that counts." އެންމެހާ ދަސްވެނިން، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ދަސްވި ހުނަރާ އިލްމު ތަރައްގީކޮށް، އިލްމު އުފައްދާ ފަތުރަން މަސައްކަތްކުރުން. އަދި ގައުމީ ރޫހު ކުރިއަށް ނެރެ، ދަސްވި ހުނަރު ބޭނުންކޮށްގެން، ދުޅަހެޔޮ އުފާވެރި މުޖުތަމައެއް ބިނާކުރުމަށްޓަކާ މަސައްކަތްކުރުން. އަދި ވިންސްޓަން ޗާޗިލް ވިދާޅުވެފަ ފަދައިން، ކަމެއް ކާމިޔާބުވުމަކީ އެކަމެއްގެ ނިމުމެއް ނޫން. ކަމެއް ނާކާމިޔާބުވުމަކީ ވެސް އެކަމާ ދޭތެރޭ އުއްމީދު ކަނޑާލުމެއް ނޫން. އެންމެ މުހިއްމު ކަމަކީ ހިތްވަރާއެކު ނުގުޑާ އަޒުމެއްގަ މަސައްކަތްކޮށް ކުރިއަށް ދިޔުން. އޭރުން ކާމިޔާބީއާ ހަމަޔަށް ވާސިލްވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ ފެންވަރު ރަނގަޅު ތައުލީމަކާ އެދެވޭ ތަމްރީނެއް ދިނުމަށް އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކްރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. މި ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ޑިގްރީ ލިބޭ ދަސްވެނިންނަށް ސަނަދުތައް ތައުކީދު ކޮށްދެއްވުން. މި ސަނަދުތައް ތައުކީދު ކޮށްދެއްވާނީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދު. ޑޮކްޓަރ ޙަސަން ޙަމީދު. بسم الله الرحمن الرحيم. الحمد لله وصلاة وسلاما على النبي المختار ورحمة المهداة والسراج المنير. ޑިގްރީ ހޯދާ ދަރިވަރުން ކޮޅަށް ތެދުވުން އެދެން. ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލަށް ލިބިފައިވާ ގާނޫނީ ބާރުތަކުގެ ދަށުން ކޯހުގެ ބައިވެރިވެ ނިމި ދަރިވަރުންގެ ކިބާގަ ޑިގްރީ ފެންވަރު ހުރިކަމަށް ފެންނާތީ، އިމްތިހާނުތަކުން ސާބިތުވާތީ ތިޔަ ދަރިވަރުންނަށް ހައްގުވާ ޑިގްރީ ދީފިން. ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީއަށް ދަރިވަރުވި ތިޔަ ދަސްވެނިން އީމާނާ އިލްމުގެ މަގުގަ ކުރިއެރުމަށާއި، ފަންނުތައް ދަސްކުރުމުގަ ދާއިމަށް ދެމިތިބުމަށާއި، ތެދުވެރިކަމާއި ހަރުދަނާކަމާއި އަޅާލުމަކީ ދިރިއުޅުމުގެ ތަރަހަކަމުގަ ހެދުމަށާއި، އިސްލާމީ ދިވެހި މުޖްތަމަޢުގެ ފައިދާއަށްޓަކާ ހުނަރުވެރިކަމާއި އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކުރުމަށް އިލްތިމާސް ކުރަން. ޔުނިވަރސިޓީގެ ގަދަރާ ކަރާމާތް ހިމާޔަތްކޮށް ކުރިއެރުވުމަށް ދަސްވެނިން ކުރިމަގުގަ މަސައްކަތްކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. آمين. ޝުކްރިއްޔާ ޗާންސެލަރ. އާދެ، ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ބެޗްލަރ ޑިގްރީ ހާސިލް ކުރި ދަސްވެނިންނަށް ސަނަދު ބައްސަވައިދެއްވުން. ސަނަދުތައް ދޭއިރު ކޮންމެ ކޯހެއްގެ ހުރިހާ ދަސްވެނިންގެ ނަންތައް އިޢުލާންކޮށް ނިމުމުން، އެ ކޯހުގެ ހުރިހާ ދަސްވެނިންނަށް ތަރުހީބު ދެއްވުން އެދެން. ދަސްވެނިންގެ ނަންތައް އިޢުލާންކޮށް ދެއްވާނީ އެމްއެންޔޫ ބިޒްނަސް ސްކޫލްގެ ޑީން އަލްފާޟިލް ޢަބްދުއްރަޙްމާން މުބާރިކް. އަލްފާޟިލް ޢަބްދުއްރަޙްމާން މުބާރިކް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަނީ އެމްއެންޔޫ ބިޒްނަސް ސްކޫލުން ހިންގި އެކައުންޓިން ފައިނޭންސް ދާއިރާއިން ބެޗެލަރ ޑިގްރީ ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އެޑްމިނިސްޓްރޭޝަން އެންޑް ފައިނޭންސް، އަލްފާޟިލް ޙުސެން ޙަލީމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްފާޟިލް ޙުސެން ޙަލީމް. ބެޗެލަރ އޮފް އެކައުންޓިން އެންޑް ފައިނޭންސް ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނި، ޢަލީ ނާޖިޙު. މުޙައްމަދު އިޖްވާން. ޢާއިޝަތު ނިޝްފާ. ރީމް އާޒިމް. ޑިސްޓިންކްޝަން އެވޯޑާއެކު އެކައުންޓިން ފައިނޭންސް ބެޗެލަރ ޑިގްރީ ހާސިލްކުރި ދަރިސްވެރިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް އެކައުންޓިން ފައިނޭންސް، ޢަބްދުﷲ އަތީފް. އަޙްމަދު ޝައުރަފް. އަޙްމަދު ޒިމާމް. ޢާއިޝަތު ޙާމިޔާ. ޢާއިޝަތު މާހާ ޝަރީފް ޝަފީޢު. ޢާއިޝަތު މުއީދާ. ޢާއިޝަތު މުނާ. ޢާއިޝަތު ނާޒިޔާ. ޢާއިޝަތު ނޫފާ ޢަލީ. ޢާއިޝަތު ސާނީ. ޢާއިޝަތު ސަމްރާ. ޢާއިޝަތު ޝަފީޤް. ޢަލީ މިފްޒާރް. އަމާނަތު އަޙްމަދު. އާމިނަތު އިމާލާ. އާމިނަތު އިނާޝާ ނަސީމް. އާމިނަތު ނަޝާ. އާމިނަތު ސުހާ. އާމިނަތު ސުމަން. އަންޖޫޒާ އަޙްމަދު. ފާޠިމަތު އަފްނާން ޢަބްދުލް ޙަމީދު. ފާޠިމަތު އަޙްމަދު. ފާޠިމަތު ޙަމްދާ. ފާޠިމަތު މިޒްނާ. ފާޠިމަތު ސަމްހާ. ފާޠިމަތު ސެހްނާޒް. ފާޠިމަތު ޝަފްޢާ. ފާޠިމަތު ސުމާ. ފާޠިމަތު ޔަސާރާ. އާމިނަތު ސުހާ. އާމިނަތު ސުމަން. ފާޠިމަތު ޖަނާ ޒާހިރު. ފާޠިމަތު މާސާ. ފާޠިމަތު ޝެނާން އިބްރާހިމް. އާމިނަތު ސުހާ. އާމިނަތު ސުމަން. ފިރްޝާ އަޙްމަދު. ބެޗެލަރ އޮފް އެކައުންޓިން އެންޑް ފައިނޭންސް ކޯހުން ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ، އަލްފާޟިލް ޙުސެން ޙަލީމް. އެކައުންޓިން އެންޑް ފައިނޭންސް ދާއިރާއިން ބެޗެލަރ ޑިގްރީ ހާސިލްކުރާ މިދަންނަވާ ދަސްވެނިންނަށް ސަނަދުތައް ހާސިލްކޮށް، ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އެކަޑަމިކް އެފެއާޒް އަލްފާޟިލާ އައިޝަތު ޝާހީން އިސްމާއިލްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްފާޟިލާ އައިޝަތު ޝާހީން އިސްމާއިލް. ބެޗެލަރ އޮފް އެކައުންޓިން އެންޑް ފައިނޭންސް ފިރްޝާނާ އިބްރާހިމް. ޙަމްދާ ޢަބްދުލް ހާދީ. އިބްރާހިމް ޝަރީފް. އިބްރާހިމް ޝިފާން ޙަސަން. އިބްރާހިމް ވިޝާހު. އިބްތިޝާ މުޙައްމަދު. އިސްމާޢީލް ނާޝިއު ނާސިރު. ޚަދީޖާ އިފްތިހާ ޝަރީފް. ލަމްހާ ޢަލީ. މައިޝާ މަޖީދު. މަރިޔަމް ޖާއިބާ. މަރިޔަމް މާޝާ. މަރިޔަމް ނަހުލާ ޒައީމް. އާމިނަތު އިނާޝާ ނަސީމް. އާމިނަތު ނަޝާ. ފާތިމަތު އަޙްމަދު. މަރިޔަމް ރިފްޤާ މުހައިމިން. މަރިޔަމް ރިޝްފާ. މަރިޔަމް ސަމާ. މަރިޔަމް ސުހައިލާ. މިޒްނާ ޢަބްދުއްރަޝީދު. މުޙައްމަދު ރުޝާން. މުޙައްމަދު ޝަފްރާޒް. މޫސާ އަރްޝާން މުޙައްމަދު. ނައުރާ ރުޝްދީ. ނިޝާމާ މުޙައްމަދު ފައުޒީ. ނުޒްނާ ޢަލީ. ރައިހާނާ ޢަބްދުﷲ. ޞައްފަ އިބްރާހިމް. ސަމާހާ ޢަބްދުއް ސައްތާރު. ސަނާ ޙުސައިން. ޝަރާހަތު ރަޝީދު. ޝައްފާން މުޙައްމަދު. ޝައްފާފް ރަޝީދު. ޝައިލާ އިބްރާހިމް. ސަމާ ފަހުމީ. ތުހުފާ ރަމީޒް. އުސައިދް އަސަދުﷲ. ޒައިނަބް އިލްފާ އަބޫބަކުރު. ޒީނާ ރަޝީދު. ބެޗެލަރ އޮފް އެކައުންޓިން އެންޑް ފައިނޭންސް ކޯހުން ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. އަލްފާޟިލާ އައިޝާ ޝާހީން އިސްމާއިލް. ދެން މި ދަންނަވާލަނީ ބެޗެލަރ އޮފް ބިޒްނަސް ދާއިރާއިން ޑިގްރީ ހާސިލްކުރާ ބައެއް ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް. ބެޗެލަރ އޮފް ބިޒްނަސް ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނި. އައިޝަތު މިންހާ. ހުސެން ރިހިޝާން މުޙައްމަދު. ޙަސަން ޒިދާން ޢަބްދުލް މަތީން. ޑިސްޓިންކްޝަން އެވޯޑާއެކު ބެޗެލަރ އޮފް ބިޒްނަސް ކޯހުން ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް ބިޒްނަސް ޢަބްދުﷲ ޢަލީ. އާދަމް އަޙްމަދު. އާމިނަތު ސުހާ. އާމިނަތު ސުމާން. އަދުމާ އަޙްމަދު. އަޙްމަދު ޝާމިލް. އަޙްމަދު ޝަފްރާޒް މުޙައްމަދު. އަޙްމަދު ޒިޔާން ޢަބްދުﷲ. އައިޝަތު އީލާފް ޙަނީފް. އައިޝަތު ލީޝާ. އައިޝަތު މިއުސާ ޞާދިޤް. އައިޝަތު މުޒްނާ މުޞްޠަފާ. އައިޝަތު ސަލީމާ. އައިޝަތު ޝާޒްލީ. އަމީޒާ ޢަބްދުލް ޝުކޫރު. އާމިނަތު އީނާސް. އާމިނަތު ހައިފާ ޢަބްދުﷲ ފިރާޤް. އާމިނަތު ޙަނީފާ ޢަބްދުލް ޙަމީދު. އާމިނަތު ލަމްހާ. އާމިނަތު މުޙައްމަދު. އާމިނަތު ޝަޖަން. އާމިނަތު ޝަޒްލާ. އަރުޝިދާ ރަޝީދު. އާޒިމާ އާދަމް. އީނަތު ޢަބްދުﷲ މޫސާ. ފާތިމަތު އިފާ ޝުޖާޢު. ފާތިމަތު ޒީނަތު އާމިރު. ފާތިމަތު އަނޫޒާ. ފާތިމަތު މައުރިފާ މުޙައްމަދު. ފާތިމަތު ނައުޝާ. ހަމްނާ ރަޝީދު ޙުސައިން. ޙަސަން ރައުޝާން މުޙައްމަދު. ޙަސަން ސާމިލް. ޙަސަން ސިޔާހު. ބެޗެލަރ އޮފް ބިޒްނަސް ކޯހުން ސަނަދު ހާސިލްކުރި ބައެއް ދަސްވެނިން ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ބެޗެލަރ އޮފް ބިޒްނަސް ދާއިރާއިން ބެޗެލަރ ޑިގްރީ ހާސިލްކުރާ މިދަންނަވާ ދަސްވެނިންނަށް ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޙަސަން ޙަމީދު. ބެޗެލަރ އޮފް ބިޒްނަސް، ޙައްވާ އިޝްރާން ފަތުޙީ. ޙައްވާ ނަސާތާ. އިއްފަތު ރަޝީދު. އިނާޝާ ޢަބްދުއް ރަޝީދު. ޚަދީޖާ ޞަފާ. މަލިކާ ޝާހިދު. މަރިޔަމް އިޝާނާ. މަރިޔަމް ނަޔާޝާ. މަރިޔަމް ނިޝާ. މަރިޔަމް ރަފާހާ. މަރިޔަމް ރަޝީދާ. މަރިޔަމް ޝީނީޒް. ނަދާ ނައީމް. ނަތޫޝާ މުޙައްމަދު. ޝިފްނާ ޙުސައިން. ޝިވްނާޒް ނާސިރު. އޫޝިޔާ ޢަބްދުއް ރަޝީދު. ޒޫޝާން ޙަސަން. ބެޗެލަރ އޮފް ބިޒްނަސް ކޯހުން ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް މާކެޓިން، ފާތިމަތު ޒީނާ ޒައީމް. އާއިޝަތު އީމާން. އާމިނަތު އިބްރާހިމް. އާމިނަތު ނަފާ ގަދީރު. ފާތިމަތު ޝާނީ. ފާތިމަތު ރީމާ އަލީ. ހުސެން ޔައީޝް އާސިރު. އިޙްސާން ޢަބްދުލް މުޙްސިން. މުޙައްމަދު ޙަސީން. ސާއިލާ އިބްރާހިމް. ބެޗެލަރ އޮފް މާކެޓިން ކޯހުން ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޗާންސެލަރ. ދެން މި ދަންނަވާލަނީ ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ދާއިރާއިން ބެޗެލަރ ޑިގްރީ ހާސިލުކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވައިދެއްވުން އެދި ޝަރަފްވެރި މެހްމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީ. ބެޗެލަރ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް، ޢަބްދުﷲ މުޠީޢު. އާމިނަތު ސަޖީނާ. އާއިޝަތު ހުޒާމާ. އާއިޝަތު އިބާދާ. އާއިޝަތު ސަދާ. އާއިޝަތު ސަހާވަތު ވަހީދު. އާއިޝަތު ސިމްލާ. އާއިޝަތު ޒީނިޔާ. އަލީ ތޯހާ. އާމިނަތު ރަމީޒާ. އާމިނަތު ސަރާ. ފާތިމަތު ފިރާޝާ. ފާތިމަތު ފިރްޝާ އަންވަރު. ފާތިމަތު ޒަހުރާ. ފާތިމަތު ޒޫނާ. ޙަލީމަތު ސާމީ. އިބްރާހިމް މުޙައްމަދު. އިބްރާހިމް ނިޒާރު. އިބްރާހިމް ޝަފީޒް، ޖުހައިނާ ޔޫސުފް، ޚަޒީނާ ލަތީފް، މާއިން އިބްރާހިމް، މަރިޔަމް މަލްދާ މާލިކް، މަރިޔަމް ސުދާ، މަރިޔަމް ސުހާ، މަޒްނާ މުޙައްމަދު، މުޙައްމަދު އާދަމް، މުޙައްމަދު ޝަރީފް، ނިޝާނާ ޙަމީދު، ރަޝީދާ މުޙައްމަދު، ރުވައިނާ މުޙައްމަދު، ރުދުހާ ޢަބްދުއްރަޙީމް، ސާރާ ޙަސަން، ޔޫސުފް ސަމީޙް، ޔުމްނާ ޙުސެން. ބެޗެލަރ އޮފް ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް ކޯހުން ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. ޝުކުރިއްޔާ ޑީން. ދެން މި ރަސްމިއްޔާތުގަ ހަމަޖެހިފައިވަނީ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވައިދެއްވުން އެދި، ޝަރަފްވެރި މެހްމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދު، ކައުންސިލް މެމްބަރުން، ޔުނިވަރސިޓީގެ ސްޓާފް، ދަސްވެނިން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން، އަދި ދުރުންނާ ގާތުން މި ޙަފްލާ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. މިއަދުގެ އެންމެ ފުރަތަމަ ވާޖިބެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ، މި މުހިއްމު ޙަފްލާގަ ބައިވެރިވުމުގެ ޝަރަފް ދެއްވީތީ ޔުނިވަރސިޓީގެ ކައުންސިލަށް ނިހާޔަތަށް ޝުކުރު ދެންނެވުން. ހަމަ އެ ނޭވާގާމެ މިއަދުގެ ދަސްވެނިންނަށް ތަހުނިޔާ މުބާރިކްބާދީ އަދާކުރުން. ތަޢުލީމުގެ މުހިއްމުކަން އަޅުގަނޑުމެން އެންމެނަށް ވެސް އެނގޭ. ނަމަވެސް، އަޅުގަނޑުގެ ވާހަކަކޮޅު ފަށާނީ ދެކުނު އެފްރިކާގެ ނަސްލީ އިމްތިޔާޒާ ދެކޮޅަށް މަސައްކަތްކުރެއްވި މަޝްހޫރު ފަހުން ޕްރެޒިޑެންޓް ނެލްސަން މަންޑޭލާގެ ބަސްކޮޅަކުން. އޭނާ ވިދާޅުވަނީ، ތަޢުލީމަކީ އެންމެ ބާރުގަދަ ހަތިޔާރެއް. ދުނިޔެ ބަދަލުކުރައްވަން ތިޔަބޭފުޅުން ބޭނުންފުޅު ނަމަ، ކުރެއްވޭނެ އެންމެ ބާރުގަދަ ހަތިޔާރަކީ، ބޭނުންފުޅު ކުރެއްވޭނެ އެންމެ ބާރުގަދަ ހަތިޔާރަކީ ތަޢުލީމޭ. މީ ވަރަށް ބޭނުންތެރި އަދި ބާރުހުރި ބަސްކޮޅެއް. ތިޔަބޭފުޅުންނަށް އިތުރު ހިތްވަރެއް ދިނުމުގެ ގޮތުން އެރުވި ބަސްކޮޅެއް، އަދި އަޅުގަނޑު ފަހުން ދައްކާ ވާހަކަކޮޅާ ގުޅޭވެސް ބަސްކޮޅެއް. މިއަދު ތިޔަބޭފުޅުން ތިޔަ ނިކުމެވަޑައިގަންނަވަނީ ހުރިހާ ބާރަކާއެކު ވަޒީފާގެ މާރުކެޓަށް. މިހެން ދެންނެވިޔަސް ތިޔާގެ ތެރެއިން ގިނަ ބޭފުޅުން މިހާރުވެސް އުޅުއްވަނީ އެ މާރުކެޓުގަކަން އަޅުގަނޑަށް އެނގޭ. އެއީ އަޅުގަނޑަކީ މިތާގަ ކުރީގަ ކިޔަވާދީފަ ހުރި މީހެއްވީމަ، މިތާގެ ދަރިވަރުންނާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް އެނގޭ. ނަމަވެސް މިއަދަށް ފަހު، މިހެން މިއަދު މި ދަންނަވަނީ، މިއަދަށް ފަހު ތިބޭފުޅުން ސަތޭކައިން ސަތޭކައިގެ ބާރާ އެކީގަ އެ މާރުކެޓަށް ވެދެވަޑައިގަންނަވާނެހެން އަޅުގަނޑަށް ހީވޭ. އެއީ، ހުރިހާ ބާރެކޭ މި ދަންނަވަނީ، ކިޔަވާ ވިދާޅުވުން ވަކި ހިސާބަކުން މިއަދު ނިމުމުން ނުވަތަ މަޑުޖައްސާލެއްވުމުން، ޔުނިވަރސިޓީގެ ހުރިހާ ޓެންޝަނަކާ ސްޓްރެސް ނޯންނާނެތީ. ކުޑަދުވަސްކޮޅެއް ވަންދެން ނަމަވެސް ނޯންނާނޭ އަޅުގަނޑު ހިތަށް އަރަނީ. އެހެންވީމަ، ވަޒީފާއަށް 100%، 100% ކޮންސެންޓްރޭޓް ކުރެއްވޭނެތީ. ވީމާ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ، ކޮންމެވެސް ވަގުތުކޮޅެއް ހޯއްދަވައިގެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ގެއްލިގެން މިދާ ޖީލު ސަލާމަތްކުރުމަށް ޚިދުމަތެއް ކުރައްވަމާތޯއޭ. އެއީ ތިބޭފުޅުންގެ ޖީލު، އެހެން ނޫންތޯ؟ އަދި ކުރީއްސުރެ ފެށިފަ އޮތް ކަމެއް. މިކަމުން ތިބޭފުޅުންނަށް އާމްދަނީއެއް ލިބިވަޑައި ނުގަންނަވާނެ ކަން ވެސް އެނގޭ. އަދި މާބޮޑު ޝުކުރެއްވެސް މީހަކު އަދާ ނުކުރާނެ ކަން ވެސް އެނގޭ. މި ދަންނަވާ ޖީލުގެ ހާލަތު ހުރި ގޮތް ކައިރިން ބައްލަވާލައްވައިފިނަމަ، ތިޔަބޭފުޅުންގެ ހިތްޕުޅަށް ވަރަށް އަސަރު ކުރާނެ. އަދި އަޅުގަނޑު މި ދައްކަނީ ބޭކާރު ވާހަކައެއް ނޫންކަން ވެސް އެނގިވަޑައިގަންނަވާނެ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް މަދުވާނެ މި ޖީލުން ގެއްލިގެން ދާ ނުވަތަ ގެއްލެމުން ދާ ޒުވާން ކުއްޖެއް ނޭނގޭ އާއިލާއެއް. Excuse me. މީގެ ތެރޭގަ ކޮންމެވެސް މީހެއްގެ ދަރިފުޅު، ބޭބެ، ކޮއްކޮ، ދައްތަ، ކާފަ ދަރިފުޅު، މާމަ ދަރިފުޅު، އަވަށްޓެރިޔާގެ ދަރިފުޅު، ނުވަތަ އެކުގަ މަސައްކަތްކުރާ މީހެއްގެ ދަރިފުޅު، އަދިވެސް އެހެނިހެން ބައިވަރު މީހުން ހިމެނޭ. މި ކުދިން ވާނުވާއެއް ނޭނގޭ ޒޮމްބީންހެން މަގުމަތީގަ ހިނގާތަން ނުވަތަ ގޯޅި ގޯޅި ކަންމަތީގަ ދިރިއުޅުމުގެ އެއްވެސް މަޤްޞަދެއް ނެތި ނެތް ބައެއްހެން ތިބޭތަން ފެނުނީމަ އަޅުގަނޑުގެ ހިތަށް ވަރަށް އަސަރު ކުރޭ. ދެން އަޅުގަނޑަށް ކަށަވަރު ތިބޭފުޅުންގެ ހިތްޕުޅަށް ވެސް އަސަރު ކުރާނެކަން. އެކުދިންނަށް ތިބީ ނިދިފަ. މި ނިދިން އެބައިމީހުން އެބަ ހޭލައްވަން ޖެހޭ. އަދި ކީއްތޯ؟ ހޭލެއްވުން އެކަންޏެއް ނޫން. ހޭލެއްވުމަށްފަހު މިސްރާބު ޖަހަންވީ ދިމާލެއްވެސް އަޅުގަނޑުމެން އެބަ ދައްކަން ޖެހޭ. ވީމާ އަޅުގަނޑު މި އުންމީދު ކުރަނީ އަދި މި ބާރު އަޅަނީ ވަޒީފާގެ އިތުރުން އިންސާނިއްޔަތަށްޓަކާ އަދި މުޖްތަމަޢަށް ފައިދާހުރި ކަމެއްގެ ޚިދުމަތްވެސް ތިބޭފުޅުން ވިސްނާވަޑައިގަތުމަކީ އަދި ކުރެއްވުމަކީ ނަޒާހަތްތެރިކަމުގެ އިތުރު ސިފައެކޭ. މިހެން ދެންނެވީމަ ތިޔާގެ ތެރެއިން ބައެއް ބޭފުޅުން އަޅުގަނޑާ ދިމާލަށް ގާ އުއްކަވާ ހިތްޕުޅުވާނެ. އަދި ވިދާޅުވަން ބޭނުންފުޅުވާނެ. މީ އަދި ކާކުހޭ؟ އިންސާނިއްޔަތުކަމަށް ނޯބެލް ޕްރައިޒް ލިބިވަޑައިގެން މަޝްހޫރު މަދަ ތެރީޒާއަށް އަހަރުމެން ހަދަން މި އުޅެނީ. ދެން މަދަ ތެރީޒާ ގޫގުލުން ބައްލަވާ. އަހަރުމެންނަކަށް ގޫގުލުން އެއްޗެހި ބަލާފަ، ޓިކްޓޮކް ކުޅެފަ، ޗެޓް ކޮށްފަ، ކޮފީ ބޮއެފަ، އިންސާނިއްޔަތަށް ފާޑުފާޑުގެ މަސައްކަތް ކުރާނެ ވަގުތެއް ނެތޭ. މާބޮޑު ފައިދާއެއްވެސް ނުކުރާނެ. މީގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާލާނީ އިންޑިއާގެ މަޝްހޫރު މަހާތްމާ ގާނދީ، ހުރިހާ ބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ. ގާނދީގެ ބަސްފުޅެއް. އޭނާ ވިދާޅުވަނީ، ތިޔަ ބޭފުޅުންގެ އަމަލު ބަހައްޓަވަން ވާނީ ރަނގަޅަށޭ. އެއީ، ތިޔަ ބޭފުޅުންގެ އަމަލުގެ ނަތީޖާ ނިކުންނާނީ ކިހިނެއްކަމެއް އެނގިވަޑައެއް ނުގަންނަވާނެ. ނަމަވެސް، އެއްވެސް ކަމެއް ނުކުރައްވާ ތިއްބަވާ ނަމަ، އެއްވެސް ނަތީޖާއެއް ނޯންނާނެ. ދެން މި މީގެ މާނަޔަކީ އެއްވެސް ނަތީޖާއެއް ނުނިކުންނާނެ. މީގެ މާނަޔަކީ އަޅުގަނޑުމެން ކަމެއް ނުކޮށް ތިބޭ ނަމަ، އަދި މީން ވާނީ ފައިދާއެއް ކަމެއް ވެސް، ގެއްލުމެއް ކަމެއް ވެސް، އެހެން ކަމެއް ކަމެއް ވެސް ނޭނގޭނެ. އެހެން ނޫންތޯ؟ އެހެންވީމަ، މި އަގުހުރި ބަސްފުޅާއެކު އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. އަދިވެސް އެއްފަހަރު މިއަދުގެ ދަސްވެނިންނަށް މުބާރިކްބާދީ އަދާކުރަން. ތިޔަ ބޭފުޅުންނަކީ މުޖްތަމަޢަށް ފައިދާހުރި ޚިދްމަތް ކުރައްވާ މުސްތަޤްބަލުގަ ވިދާލާނެ ރަން ތަރިންނަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީއަށް އުޖާލާ މުސްތަޤްބަލަކަށް އެދެން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކްރިއްޔާ ޝަރަފްވެރި މެހްމާން. މިއަދުގެ ދަސްވެނިންނަށް ކަމަނާ ތިޔަ ދެއްވީ ވަރަށް އަގުހުރި ނަސޭހަތެއް. ވަރަށް ފުރިހަމަ އިބްރަތްތެރި ދަރުހެއް. ތިޔަ ނަސޭހަތާ އެއްގޮތަށް އަޅުގަނޑުމެން ޔަގީންކުރަނީ އިންސާނިއްޔަތަށްޓަކާ މުޖްތަމަޢުން ގެއްލިގެން މިދާ ޖީލް ސަލާމަތްކުރުމަށްޓަކާ މިއަދުގެ ދަސްވެނި މަސައްކަތް ކުރާނެ ކަމަށް. ތިޔަ އަގުހުރި ނަސޭހަތާ ދަރުހުން ހިތްވަރު ލިބިގަންނަމުން އެންމެހާ ހާޒިރީންގެ ނަމުގައި އިޚްލާޞްތެރި ޝުކުރެއް ފަށްފަށްކޮށް ޝަރަފްވެރި މެހްމާނަށް އަރިސްކުރަން. ޝުކްރިއްޔާ. އާދެ، މަތީ ތަޢުލީމަކީ ކުރިމަގު ބައްޓަން ކުރުމަށް އެޅޭ އެންމެ ވަރުގަދަ ބިންގާ. މި ވަރުގަދަ ބިންގަލުގެ މަތީގައި އެޅޭ ކޮންމެ ބިނާއެއް ވާނީ ހަރުދަނާ އެފަދަ ދެވަނައެއް ނެތް ބިނާއަކަށް. ގައުމުގެ ކޮންމެ ދިމާޔަކުން ފެންނާނީ މިދެންނެވި ހަރުދަނާކަމާއި ތަހްޒީބާއި ތަމައްދުން. މިއަދު ތިޔަ ލޮބުވެތި ދަސްވެނިން މި ޔުނިވަރސިޓީއާ ވަކިވިކަމުގައި ވިޔަސް، ތިޔަ ވަކިވަނީ މި ބިނާއިން ދަސްކޮށްދިން ޢިލްމުގެ ބޭނުން ހެޔޮގޮތުގައި ހިފުމަށް ޢަޒުމް ކަނޑައަޅައިގެން. ތިޔަ މަތިވެރި ޢަޒުމާއި އުއްމީދުން މި ގައުމުގެ މުސްތަޤްބަލް ރޯޝަންވެގެން ދާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ދަސްވެނިންގެ ފަރާތުން ވަދާޢީ ބަސް އިއްވައިދޭނީ މިއަދު ސަނަދު ޙާޞިލްކުރި އެއް ދަސްވެނި އަލްފާޟިލް ޙަސަން ރަޙްޝާން މުޙައްމަދު. އަލްފާޟިލް ޙަސަން ރަޙްޝާން މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢިލްމުގެ އަގު މާތް ޖައުހަރުން އަޅަމެންގެ ހިތްތައް އުޖާލާ ކުރެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބުޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން ޑޮކްޓަރ ރަޝީދާ މުޙައްމަދު ދީދީ، އެމްއެންޔޫގެ ޗާންސެލާ ޑޮކްޓަރ ޙަސަން ޙަމީދު، އަދި ވައިސް ޗާންސެލާ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް، ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ދަސްވެނިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަލްޙަމްދުލިއްލާހި ޝުކުރު. މާތް ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރަން. މާތް ﷲ އަށް ޙަމްދުކޮށް ޝުކުރު މި ދެންނެވީ އަޅުގަނޑުމެންނަށް މިފަދަ މަތިވެރި ޝަރަފެއް މިންވަރު ކުރެއްވީތީ. އެކަލާނގެ މި ޝަރަފު މި ދެއްވީ އެކަލާނގެ އެންގެވި މަގުން އަޅުގަނޑުމެން ހިނގާތީ. ދެން އަޅުގަނޑުގެ ޝުކުރު ދަންނަވާނީ ލޮބުވެތި މައިންބަފައިންނަށް. ލޮބުވެތި މައިންބަފައިންނަކީ މި ޝަރަފު ލިބުމަށް މާތް ﷲ މެދުވެރި ކުރެއްވި ސަބަބުތަކުގެ ތެރެއިން އެންމެ އިސް ސަބަބު، އެންމެ އިސް ފަރާތް. އެހެންކަމުން އަޅުގަނޑުމެން ތަރުބިއްޔަތުކޮށް، އެންމެ ހެޔޮ މަގަށް މަގު ދައްކަވައިދެއްވި މައިންބަފައިންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ލިސްޓުގަ ދެން އިސްކަމެއް ދޭނީ ކިޔަވައިދެއްވި ލެކްޗަރާއިންނަށް. އާދެ، ހަންހާރަވެތި މުދައްރިސުންނަށް. މުދައްރިސުންގެ ފުރިހަމަ މަގު ދެއްކެވުމާ ވެދެއްވި އެހީތެރިކަމުގެ އަގު އަޅުގަނޑުމެންނަށް އަދައެއް ނުކުރެވޭނެ. އެހެން ނަމަވެސް، އަޅުގަނޑާއެކު މިރޭ ދަސްވެނިވި އެންމެހާ ދަރިވަރުންގެ ނަމުގަ އެންމެހާ މުދައްރިސުންނަށް ހިތުގެ އުމްގުން ޝުކުރު ދަންނަވަން. ގައުމީ ޔުނިވާސިޓީގަ މި ހޭދަކުރި އަހަރުތަކުގަ އަޅުގަނޑުމެންގެ އުނގެނުމަށް ހަމައެކަނި އެހީތެރިވީއަކީ މުދައްރިސުންނެއް ނޫން. ޔުނިވާސިޓީގެ ކޮންމެ މުވައްޒަފަކީ އަޅުގަނޑުމެން މިއަދު މި ހޯދި ކާމިޔާބީގެ ހިއްސާދާރުން. އެހެންކަމުން އެ ފަރާތްތަކަށް ދީލަތިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ގިނަ ދަސްވެނިން މިއަދު މި ނިންމާ ދަތުރު ފަށާފާ ވަނީ މީގެ އެތައް އަހަރެއް ކުރިން. މި ދަތުރުގަ އަޅުގަނޑުމެންނަށް އެތައް ފިލާވަޅުތަކެއް ދަސްވި، އަދި ގިނަގުނަ ތަޖުރިބާތަކެއް ހާސިލް ކުރެވިފާވި. އެމްއެންޔޫއަކީ ދަރިވަރުންގެ ހާޒިރީއަށް އިސްކަންދޭ ޔުނިވާސިޓީއެއްކަމުން، ގަޑިއަށް ކަމޭހިތާ، ކުރިޔާލާ ރަނގަޅަށް ތައްޔާރުވެގެން އެސައިންމެންޓްތައް ހެދުމަށާ، އިމްތިހާންތަކަށް ތައްޔާރުވާން ދަސްވި. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން މާދަމާ މަސައްކަތުގެ ދާއިރާއަށް ވަޒީފާއަށް ނުކުމެ މަސައްކަތް ކުރާއިރު، ހާޒިރީއަށް ފަރުވާ ބަހައްޓަން ހާއްސަ ސަމާލުކަމެއް ދެވޭނެ ކަމަށް ގަބޫލު ކުރަން. ޔުނިވާސިޓީ އަޅުގަނޑުމެން ކުރި ތަރުބިއްޔަތު އަޅުގަނޑުމެން މަސައްކަތުގެ މައިދާނުގަ ދައްކާނަމު، އިންޝާﷲ. އެމްއެންޔޫގަ އަޅުގަނޑުމެން ހޭދަކުރި އަހަރުތަކުގަ ދަސްވި އަނެއްކަމަކީ، އެކަކު އަނެކަކާ ގުޅިގެން މަސައްކަތްކުރަން. ޔުނިވާސިޓީގެ ގިނަ މޮޑިއުލްތައް ފަރުމާ ކުރެވިފައި ވަނީ ގްރޫޕް ޕްރޮޖެކްޓްތައް އެކުލެވިގެންވާ ގޮތަށް. އެހެންކަމުން ގިނަ ރަހުމަތްތެރިންނާ ބައްދަލުވެ، ނޭނގޭ އެތައް ކަމެއް ދަސްވެ، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވުމުގެ ފުރުސަތު ލިބުނު. އެމްއެންޔޫއިން ހިންގާ އެކި އެކި ހަރަކާތްތަކަކީވެސް ކުދިންނާ ގުޅިގެން މަސައްކަތްކުރަން ބާރު އެޅުމަށް ހިންގޭ ހަރަކާތްތަކެއް. އޭގެ ތެރޭގަ އެކި އެކި ކުޅިވަރު ހަރަކާތްތަކާ ކޮމިއުނިޓީ އިވެންޓްތައް ފާހަގަކޮށްލަން. ސާނަވީ ތައުލީމާ އަޅާ ބަލާއިރު، ގައުމީ ޔުނިވާސިޓީގަ އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވުނީ ތަފާތު ކަންތައްތަކެއް. އެއީ، އޯލެވެލްއާ އޭލެވެލްގަ ކިތަންމެ ނަތީޖާ ރަނގަޅުވި ނަމަވެސް، ޓާޝަރީ އެޑިއުކޭޝަންގަ އެގޮތަށް ކަންތައް ނުވެދާނެކަން. މަތީ ތައުލީމަކީ މަތީ ސާނަވީއާ ހިލާފަށް މުދައްރިސް ހުރިހާ ޢިލްމެއް ދަރިވަރަށް އުނގަންނައިދިނުމުގެ ބަދަލުގަ އެ ދަރިވަރަކު އަމިއްލައަށް އިސްނަގައިގެން ތައުލީމް ހާސިލް ކުރަންޖެހޭ އަހަރުތަކެއް. ހަމަ އެއާއެކު ޑިގްރީގެ އަހަރުތަކަކީ ކިޔެވުމުގެ އިތުރުން ވަޒީފާއަށްވެސް ވަގުތު ހޭދަކުރަންޖެހޭ އަހަރުތަކެއް. އެހެންކަމުން ކިޔެވުމަށާ ވަޒީފާއަށް ރަނގަޅަށް ވަގުތު ނުބެހިއްޖެނަމަ، އޭގެ ނޭދެވޭ އަސަރު އެ ދެކަމަށްވެސް ކުރާނެ. ވީމާ، ކިޔެވުމަށް ވަގުތުދީ، ޒިންމާދާރުކަމާއެކު ވަޒީފާ އަދާކުރުމަށް އަޅުގަނޑުމެން އެންމެން ހާއްސަ އިސްކަމެއް ދޭންޖެހުނު. ނިންމާލަމުން ހުރިހާ ދަސްވެނީންނަށް ދަންނަވަން އޮތީ، އެމްއެންޔޫގަ ތިޔަ ލިބިގަތް ޢިލްމުގެ ބޭނުން މަސައްކަތުގެ މާހައުލުގަ ހިފާށޭ. މަތީ ސަނަދެއް އަތުގަ އޮތްކަމުގަ ވިޔަސް، ހާސިލްކުރި ތައުލީމް އަމަލީ ގޮތުން ބޭނުން ނުކުރެވުމަކީ ހަމައެކަނި އަމިއްލަ ނަފްސަށް ދެވޭ ގެއްލުމެއް ނޫން. އެހެންކަމުން، ކޯސްތަކުން ލިބުނު ހުނަރުތައް ވަޒީފާގަ ބޭނުންކޮށް، ތަރައްގީކޮށް، ގައުމީ ހިދުމަތުގަ އަޅުގަނޑުމެން ދެމިތިބެން ޖެހޭ. މާތް ﷲ މި ދަރުސްގާހަށް އަދަށްވުރެ ފެހި މާދަމައެއް މިންވަރު ކޮށްދެއްވާށި. މި ފުރާޅުގެ ދަށުން ދަސްވެނިވާ ދަރިވަރުންނަކީ ދީނަށާ ގައުމަށް ލާބަހުރި ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކްރިއްޔާ އަލްފާޟިލް ޙަސަން ރަޙްޝާން މުޙައްމަދު. ޤައުމީ ޔުނިވަރސިޓީއަކީ ޚިދްމަތްތެރި އެތައް ދަރިންނެއް އުފަންކުރުވި އުނގު، ޤައުމު ފަޚުރުވެރިވާ އެތައް ދަރިންނެއްގެ ފަޚުރު. މި ފަޚުރުވެރި އިޙްސާސް އުފައްދައިދެނީ ތިޔަ ދަރިވަރުންގެ ހިތްވަރާއި މިންނަތުން. އަޅުގަނޑުމެންގެ ހިތުގެ އިޚްލާޞްތެރި ހެޔޮ ދުޢާތައް ވަނީ ތިޔަ ހަންހާރަވެތި ދަސްވެނީންނާއެކު. އަޅުގަނޑުމެންގެ އެދުމަކީ ތިޔަ ދަސްވެނީންނަކީ ގައުމަށް އަގުހުރި އިޚްލާޞްތެރި ޚިދްމަތެއް ކުރުމުގައި ދެމިތިބޭނެ ޤާބިލް ދަސްވެނިންތަކެއް ކަމުގައިވުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ މި ޔުނިވަރސިޓީއަށާއި ރާއްޖޭގެ މަތީ ތަޢުލީމަށް ފާގަތި ފަހި އުޖާލާ ކުރިމަގެއް މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ޢިލްމީ ޤާބިލް ރަނގަޅު ހެޔޮލަފާ ބައެއްގެ ގޮތުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. މިއަދުގެ މި ރަސްމިއްޔާތު ނިމިގެން ދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގައި ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެއްވުމެއް މި މާލަމުން ބޭރުގައި އޮންނާނެ ވާހަކަ ދަންނަވަން. މި މަހުގެ 17 އިން ފެށިގެން 21 އާ ހަމައަށް ކުރިއަށްދާ އެމްއެންޔޫ ފޮތް މައުރަޒް އީ ބްލޮކުން ދެކުނު ފަރާތަށް ނުކުމެވޭ ހުސް ޖާގައިގައި މިހާރު ކުރިއަށްދާތީ، މި މައުރަޒަށް ވަޑައިގަތުމަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދަޢުވަތު އަރުވަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ގައުމީ ނިޝާނަށް ހުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ގައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ގައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ގައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ގައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ އޮކްޓޫބަރ މަހުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ފަސްވަނަ ހަފްލާ ނިމުނީ.